প্রবাসী নানি বুড়িরে কইয়ার, প্রবাসী নানি বুড়িরে কইয়ার, ইতা কি জাতর বেহায়ামি? সিলত খাসাড়ির ভাষা ব্যবহার করিয়া আর অউ যে লেলেং লেলেং বেলেং বেলেং ভিডিওত আইয়া, লাইভো আইয়া, আমরার নজওয়ান অকলে চেষ্টা কররা, প্রচেষ্টা কররা, ওয়াজ নসিহত করিয়া, জলসা করিয়া, ইজতেমা করিয়া সমাজরে সুন্দর বানাইতা। আর অউ প্রবাসী বুড়ি নানিরে কইয়ার, তুমার অউ বয়সো আবো হাউস রইলো নি যে লাইভো আইয়া নজওয়ান অকলর লগে আড্ডা মারা, ইয়ার্কি মারা? তুমি নু দেশ নষ্ট কররায়, তুমি নু আমরার সমাজরে নষ্ট কররায়, যুবক অকলরে নু নষ্ট কররায়। তুমার শরম নাই নি, তুমার লাজ নাই নি? আল্লার নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "আল হায়াউ নিসফুল ঈমান", আও কামা ক্বাল আলাইহিস সালাতু ওয়াসসালাম, হায়া শরম অইলো ইমানর অর্ধেক। তুমার গেছে তো দেখা যার হায়া শরমর জাররা বরাবর তিল পরিমাণও নাই। তুমি কুন জাগার বেটি গো? তুমার বিলকুল লাজ শরম নাই। অউ বয়সো এক পাও গেছেগি কবরো, আর এক পাও জমিনো। কুনদিন ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন পড়া লাগবো, এরও কুনু ঠিকানা নাই। তুমার ভিতরে ডর ভয় নাই নি? অউ বয়সো মানষে অতা ওয়াম্মার অতা হাউস পুরানিত আইন নি? আরো তো দেশো বেটিন আছইন, ইতা বেটিন আইন না কিতা লাগি? তুমি অত বেহায়া কান থাকি আইলায়? আর ই ভিডিও বেশ বেশ করি শেয়ার করি দিবা, অউ বেটির খানদানো গিয়া পৌঁছিতো। অউ বেটির খানদানো দুই একজন বালা মানুষ নাই নি ভাই? যুদি থাকে, অউ নাকাছিলা বেটি অগুরে সামলাও। আস্তা দেশ, আস্তা মিডিয়ার যুগরে বরবাদ করি ফালাই দের, মান সম্মানর কুন্তা নাই। এরলাগি ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, বেজার অইবা না, কারণ ইতা বেহায়া বেটিন্তরে দুই চাইর কথা না কইলে উপায় নাই। ইতা আস্তা সমাজরে গান্দা করি ফালাই দিরা। আর ভিডিওটা বেশ বেশ করি শেয়ার করি দিবা, অউ উদ্দেশ্য যাতে অউ বেটির খানদানো গিয়া ভিডিওগুতা পৌঁছি যিতো, আর আল্লাহ তাআলায় অউ বেটিরে হেদায়তর পথো লইয়া আইতো। আমিও দোয়া করমু রব্বুল আলামিন তাবারাকা ওয়া তাআলা অউ বেটিরে গুমরাহির পথ থাকি ঘুরাইয়া আনিয়া আল্লাহ তাআলায় যেন হেদায়তর পথো লইয়া আয়। আল্লাহ তাআলায় আমরা সবাইরে হেদায়তে কামিলা নসিব করউক, আমিন, আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দোস্ত অকল, বুজুর্গ অকল, ভিডিওটা বেশ বেশ করি শেয়ার করবা, ফলো করবা, লাইক করি দিবা। আর যারা বেহায়ামি সমাজো করবো, এরার বিষয়ে মাতিমু ইনশাআল্লাহ। আপনারা সাথ দিবা, আগ বাড়াইয়া দিবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।